พ้ออีกแล้วพ่อแม่พี่น้อง เคาะกันเด้อ สวัสดีพ่อแม่พี่น้องจากช่องยูทูบ ตุ่นยีเค 4289 นะคะ มื้อนี้ก็คือเก่าเนาะค่ะพ่อแม่พี่น้อง คนชอบหาเห็ด ตากับยาย เข้าป่าหาเห็ดประจำค่ะ มาค่ะพ่อแม่พี่น้อง มื้อนี้ เบิ่งแหน่ ยายสิพามาเก็บเห็ดเผิ้งหวาน ถืกกินไปแล้ว โอ้ย ลิตนเจ้าของเนี่ย เบิ่งแหน่ ยายก็ลิตนเจ้าของ เบิ่งแหน่ คันบ่ถืกกินคือสิบักใหญ่เลยเนาะ พ่อพี่น้องเอ้ย ลิตนเจ้าของ เอาไว้นี่ล่ะเนาะ หาเบิ่งใหม่ก่อนค่ะ พ้ออีกแล้วพ่อพี่น้อง เบิ่งดู คิดว่ายายสิเอาได้บ่แนวนี้ ลิตนเจ้าของแท้วะ โอ้ย คืออึดคืออยากเนี่ย เอาซะบ่น้อ เอาซะบ่น้อ ออกไป ตัวน้อยๆ นี่ แต่หัวมันก็ได้วะ เดี๋ยวสิไปตัดไปเล็มออกก็ได้เนาะ ลิตนเจ้าของให้ พ้อแต่ดอกห่างๆ เอ้า พ้ออีกแล้ว ได้เอาเด้ หายากแท้ ถ่ายรูปทางนี้ก่อน จังงาม อย่าเอาเด้อ อย่าเอาเด้อ ยังอ่อนๆ อยู่พ่อพี่น้องเอ้ย เอาไป แบ่งข่อย เอากินหลายแล้ว เนี่ย เบิ่งทางนี้ยังงามๆ อยู่เนาะค่ะพ่อพี่น้องเนี่ย โอ้ย ตัวเจ้าของ ว่าหยังดอก มันหายาก ใกล้เอาเลยดอก นี่ กดขึ้นมา แต่ข้างล่าง ยังงามอยู่ค่ะพ่อพี่น้อง ตัดขามันฝรั่ง ตัดฝรั่งเฮา ตะมุตะมิอยู่ ที่ใหญ่แน่ก็บ่ทันตัวอันทาก ให้เอาโลดเด้ คันพอเอาได้ เนี่ยตัวทากเฝ้าอยู่ตรงไงเทิงต้นไม้ งามปานนั้นล่ะ มาค่ะพี่น้อง เห็ดเผิ้งก็พ้อทางห้าง พ้อเห็ดเป็นมันปูแล้ว เห็ดเป็นมันปูก่อนก็ได้วะ เนี่ย ดอกงามเด้อ งามอยู่เด้อ อันนี้ ความสะอาดจักหน่อยเนาะพี่น้อง ขายาวอยู่ มีใบใหม่เนาะ แต่มันอยู่เดิ่นเกลี้ยงๆ นะ ขาจังบ่ค่อยยาวเนาะค่ะพ่อพี่น้อง ทำเก็บทางนี้เห็นบ่เหลืองๆ นะ แม่นบ่เด้น่ะ เดี๋ยวเราสิเก็บไปรวมกันไว้เนาะ เป็นตัดขา นี่แม่นนี่ ขาบักใหญ่หนึ่ง ถืกกินไปแล้ว ตัวทากกินไปแล้ว เดี๋ยวเราเก็บไปรวมกัน นี่คือใต้ใบไม้นี่ ทั้งที น้ำกอมือ ตัดขางออกเนาะ จักหน่อยเนาะพี่น้อง ทำความสะอาดจักหน่อย เฮ็ดหยังบ่เปื้อนแฮง ย้อนบ้านก็ยังทำความสะอาดอีก นี่ค่ะ เนี่ยดอกงามเนาะ เดี๋ยวนี้ฝนมันตกเนาะพ่อพี่น้อง ฝนมันตกมันก็ชุ่มชื่น เห็ดก็ได้น้ำ เก็บไปรวมกันไว้เนาะ แล้วก็จั่งสิตัดขาให้เบิ่งอีก อู้ โอ้ย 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 ดอกใหญ่ ดีใจค่ะบ่พี่น้อง ขามันคือใหญ่แต่เอาซะเป็นหยัง กำลังรอหาเห็ดอันหยังก็ เห็ดเผิ้งหวาน เก็บเห็ดมันปูค่ะ ตัดขาแบบนี้ เนี่ยเหรอคะ เนี่ยดิ เหลือจากโตอันนั้นกินเลย มันดอกมันให้เพิ่มเลยอยู่ มันก็เหลือจากอันกระถางเนาะ พ่อพี่น้อง ตากำลังลองดี เนี่ย ขาใหญ่ขายาวดี นั่นดี ตากำลัง แบบนี้ดี ป่าสะโพกมันจั่งดอกใหญ่ ขาใหญ่ ขายาวดีเนาะพ่อพี่น้อง ธรรมชาติก็อยากคือกันเนาะพ่อพี่น้อง พุทธาเพิ่นก็คิ้วคือกัน เลาะหากินอยู่คือกัน ธรรมชาติ มาทางนี้เห็นบ่พี่น้อง เหลืองๆ น่ะแม่นเบิดเด้น่ะ เดี๋ยวจะเก็บรวมกันไว้ก่อน ค่อยมาตัดขา ผัดเนย แซ่บๆ เนาะ ครับ Yeah, that was a surprise for you. แต่ฝรั่งอะ มันมีอีหยังเซอร์ไพรส์ Yeah, good surprise for you. You ready? อือฮึ เอาง่ายเลย เดี๋ยว ขอจักช็อตเนี่ย ดึงออกมาวันนี้ โอเค โอ้โห เองสีได้เนาะ ดอกใหญ่ๆ อย่างงามเลย ตัวอะไรวะ ตัวบักใหญ่เลย ใส่ 10 ดอกนี่ ตั้งกล้องก็บ่อยากอยู่ โอ้ย อันนี้เฒ่าแล้ว ใส่ใบใหม่ ดอกใหญ่เนาะ อันนี้ก็ได้ นี่ก็เปื้อน ขี้เห็ดก็เห็ดเปื้อนนำ เก็บดอกใหญ่ ต้นหม่องนี้ แต่ฝรั่งว่ามาเบิ่งในกอหญ้านี่ ใหญ่หั่นนะ เดี๋ยวจะพามาเบิ่งตาฝรั่ง เก็บมาทำไมในกอหญ้าน่ะ มานี่ ในกอหญ้าน่ะเนาะค่ะพ่อพี่น้อง อุ้ย ขายาวแท้ นั่น โอ้ย หาหม่องตั้งกล้องก่อนพ่อพี่น้อง ยายก็จะเก็บคือกันอยู่เด้ อย่าล้ม อย่าล้มเด้อ ว่าก็ได้สิได้เก็บม่วนๆ ฟ้าวล้มเด้กล้อง นี่ เก็บรวมกันไว้ เดี๋ยวยายจะตัดขา นี่ขาที่กินไปแล้ว นี่ค่ะ ขาวๆ อวบๆ มันคืออยู่นำป่าหญ้า มันจั่งขาดแฮง อันนี้ก็ดีดอก ก็ว่าคือให้เก็บไว้ก็บ่มี พี่น้อง จะจ่มยายเฒ่า ยายเฒ่านี่ ผัดก็แซ่บคือกันล่ะ ผัดใส่แกง ผัดเนย ใส่แกงหน่อไม้ โอ้ แซ่บอยู่เด้อ โอ้ย ของคือตัวใหญ่แต่นอนเฝ้าเองเลงมัน เห็นขาวๆ ว่าแต่มันเห็ดเผิ้ง เจ้าว่าทะยังคัก บ่แม่นค่ะพวกพี่น้อง เอ้า งามแท้ ตะมุตะมิ อันนี้ขอจักช็อตแหน่ เอ้า เก็บมาตาฝรั่ง พริก พี่น้อง ถือกินไปแล้วก็บ่เป็นหยังดอก เอาได้อยู่ นี่ นี่น้อยๆ นี่ เอาเด้นี่ บ่แม่นยายบ่เอา อันโตอันนั้นเพิ่นก็กินอยู่แล้ว นี่ โอ้ย อันนี้เอาบ่ได้ค่ะพี่น้อง กินนะ เละเบิดแล้ว นี่ เหลือแต่หัว คลอแคล โอ้ย ตาลิตนยายแท้ มีอีก คือกินจนเบิด โอ้ พี่น้อง กำลังพ่นขึ้นมาอีกแล้วนี่ จกเอา งัดเอา เนี่ย ตาฝรั่ง โอ้ย ข้าแต่งัดเห็ดบ่ได้เบิ่งกล้อง ต้องเอาเด้อพี่น้อง เขาบ่เอาบ่ได้เด้อ เพราะว่า เดี๋ยวอันโตอันนั้นก็มากินแหละ โตเฒ่าโตทากก็มากิน น่ะ ขูดขาออก เออ ปัดออกหลายบ่ได้ มันน้อย ดอกน้อยนะพ่อพี่น้อง โอเคอยู่ดอก ยายสิเอาหมวกมัน เอาบ่เอากะซ่าง ยายสิเอา หายากหาซ่าแท้ ถือกินเบิดเนาะ Can you clean the small one for me? I clean it, there'll be nothing left. จัดระวังเด้อ ข้อยยังหายากอยู่ Not even one mouthful. เนี่ย อันนี้ยายเอาเด้นี่ ยายหายาก หัวยังแข็งเลย บ่มีหนอน โอเคแล้วนะ บ่ก็ อย่าเด้อ หมวกมันยังโอเคอยู่ อย่าเอาเลย หายากหาซ่าปานนี้ แต่ว่าแม่นนี่นะ เห็นหัวขาวๆ นี่ เอาพวกพี่น้องเดี๋ยวนี้ก็ มันสิยังบ่ โอ้ย มันถือกินไปแล้วบ่แล้วนี่ โอ้ย ถือกินไปแล้วพ่อพี่น้องเอ้ย เนี่ย ต้นทากน้อยๆ นะ เจาะไปแล้ว ไว้เพิ่นกินซะเนาะ เนี่ย พ่อพี่น้อง โอ้ย จั่งใดล่ะคะนี่ เป็นจั่งใดล่ะเนี่ย เดี๋ยวไปทำความสะอาดเบิ่งก่อน สิได้บ่ เบิ่งพ่อพี่น้องนี่ อันนี้คือสิเป็นฮอยคนมาตัดเบิ่งอยู่ เบิ่งทรง หรือว่าฮอยถือกินก็บ่รู้เด้อ เดี๋ยวยายสิเอาตัวนี้ ยกขึ้นมาไว้ถ่าตาฝรั่ง นี่ อันนี้ขาบักใหญ่ นี่ นี่สิจกขาเบิ่ง เบิ่งนี่ บักใหญ่เลยค่ะพ่อพี่น้อง สียดายแฮงเนาะ ถืกกินเบิดตรงนี้ อายะเลย เดี๋ยวสิมาเอาทางนี้อีก ขอช็อตงามๆ กันนะ นี่ อีก กดขึ้นมาถ่าตาฝรั่ง นั่น งามบ่พ่อพี่น้อง โอ้ย ดอกใหญ่ดอกงามเด้อพุ่นน่ะ สมบูรณ์กว่าที่หาพ้อ ดอกนี่ล่ะสมบูรณ์กว่าหมู่ นี่อีก เอา กิ้งขลอมขลอมจั่งซี้ล่ะคะ เอาบ่อยู่ล่ะ ลังมาทางไหน แอดตัดเองก็ได้ สิได้บ่คะตัวนี้ เดี๋ยว แบ่งให้คนละครึ่งเด้ เดี๋ยวมันอยากให้เอาเด้ งามอยู่เนาะค่ะพี่น้อง สวยแล้วเด้อ แต่ว่าก็ยังมืดอยู่เนาะค่ะพี่น้อง ตัดระวัง ตัดออกหลายบ่ได้ ดอกบักใหญ่ ดอกบักใหญ่เพ้อเวอไปเว้ย เออ แม่นอยู่นะ ตัดแบบบ่เสียดายเลย ตัดถิ่มจวดๆ เลย อันนี้ดอก ถืกแต่โตอันทากกินก็บ่เป็นหยังเนาะพี่น้อง มันบ่มีหนอน แต่ทั้งโตทากทั้งหนอนน่ะ หม่องมันสิเอาบ่ได้ เคาะกัน I'm here. Yeah. นี่ เคาะปุกๆ คือเพิ่นกันนะ นี่ งามที่สุดแล้วมื้อนี้ หรือว่าสิพ้ออีกอยู่ก็บ่จัก แต่ว่าน่าจะแม่นอยู่ เห็ดเผิ้งหวานนี่ เบิ่งแต่ทางนี้ โอ้ คิดว่าคือสิเอา พอเอาได้อยู่ มาจกเบิ่งทางนี้ พ่อแม่พี่น้องเอ้ย ถืกกินหมดแล้ว โอ้ย ตาลิตนแท้ เอาไว้นี่ละ พ้ออีกแล้วพ่อแม่พี่น้อง เคาะกันเด้อ ยังแข็งอยู่ เห็นแต่หมู่เพิ่นเคาะเนาะ ยายก็อยากเคาะ ทางนั้นสิเป็นจั่งใดเนาะ เดี๋ยวกดขึ้นมาเบิ่งก่อน มันถืกกินเบิดแล้วบ่ ดอกนี้ยายบ่ได้ถ่ายให้เบิ่ง เบิ่งสีงามอยู่ เบิ่งหันทางนั้นมาเบิ่งดู เทิน โอ้ย ยังงามอยู่ดอก โอเค ของหมู่ธรรมชาติเนาะ ก็เป็นจั่งซี้ล่ะ ยังงามอยู่ ตัดออกหลายๆ มันแฮงน้อย งามๆ อยู่ดอกเพิ่นน่ะ ได้จั่งซี้ก็ 10 ดอกอะ โอ้ย ดีใจแล้ว บ่ต้องเอาแบบว่าเพอร์เฟกต์ขนาดนั้นดอก And welcome visitors, come on out. ดอกน้อยนี่ยายก็ขดเอาอยู่หั่น แต่ว่ายายบ่ได้ถ่ายวิดีโอให้เบิ่ง ดีแล้วตั๊วเนาะ ได้ส่ำนี้ Looks like peanuts now. ค่ะ เนี่ยก็อย่าว่ายายกับตาฝรั่งเด้อค่ะพี่น้อง บ่เคยพ้อ นี่ก็เห็ดที่ยายกับตาฝรั่งไปเก็บมาได้มื้อนี้เนาะค่ะพ่อพี่น้อง เห็ดนั่น หยังก็เห็ดหนังไก่หน่อยๆ เนี่ย ดอกน้อยๆ แล้วก็เห็ดมันปูเนาะค่ะพ่อพี่น้อง แล้วก็เห็ดเผิ้งหวานเด้อ ได้เห็ดเผิ้งหวานเด้เนี่ย ยังดอกน้อยๆ ตะมุตะมิอยู่นะ ได้บ่หลายดอก เพราะว่ามันกำลังออก สุดท้ายก็คือเก่าเนาะค่ะพ่อพี่น้อง ขอบคุณพ่อแม่พี่น้องเพื่อนๆ ทุกผู้ทุกคนที่เข้ามาชมคลิปวิดีโอนี้ ชมแล้วก็ฝากกดติดตาม กด Subscribe กดไลค์ กดแชร์ ช่อง YouTube ตูน UK 4289 ให้ยายเด้อจ้า ชมแล้ว ไผเข้ามาชมคลิปวิดีโอนี้แล้วก็ให้ร่ำๆ รวยๆ ถูกหวยรวยเบอร์กันทุกผู้ทุกคนเด้อจ้า